สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเรื่องของพญาผาบ เถิงต๋อนตี้ก๋องก๋ำลังเมืองละปูนกับเมืองลำปาง นำโดยเจ้าบุรีรัตน์ ระดมยิงข้ามหล่ายปิงมายังหน้าวัดเกต ตี้หมู่พญาผาบอยู่ โดยอาวุธตี้ตันสมัยกว่า ทำหื้อฝ่ายพญาผาบบาดเจ็บล้มต๋ายหลายสิบคน คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป ก๋านยิงปะทะกั๋นระหว่างสองฝั่งปิงได้ประมาณกึ่งวัน ด้วยอาวุธตี้ด้อยกว่า ฝ่ายพญาผาบก็มาปรึกษากั๋นว่า ถ้าสู้ฮบต่อไปก็คงมีแต่ก๊าน หลังจากปรึกษากั๋นแล้วก็ว่า อยู่ก็อยู่บ่ได้ เพราะจะเจอข้อหากบฏ ครอบครัวก็จะเดือดร้อนตวย ควรถอยหนีปาครอบครัวไปอยู่ตี้เจียงตุง ตั้งหลักกั๋นตี้หั้นก่อน เพราะเจ้าเมืองเจียงตุงกับพญาผาบคุ้นเคยกั๋นเป๋นอย่างดี ทุกคนก็ตกลงต๋ามนั้น เขาก็วางแผนหื้อพญาโกหากับพญาจินใจ๋ พร้อมหมู่ประมาณ 50 คน คอยยิงตอบโต้ บ่หื้อหมู่เจ้าบุรีรัตน์ข้ามฝั่งปิงมาได้ ส่วนพญาผาบกับหมู่ประมาณ 200 กว่าคน รวมกับหมู่ตี้บาดเจ็บ หื้อเดินทางไปปาครอบครัวหนีออกจากแคว่นหนองจ๊อมก่อน แล้วก็หื้อไปปะกั๋นตี้เมืองป๊าว ก่อนตี้จะหนีเข้าเมืองเจียงตุง ว่าอั้น พญาผาบกับหมู่ส่วนใหญ่มาเถิงขัวแม่คือ ก่อนตี้จะเข้าหนองจ๊อม ปรากฏว่าน้ำท่วมปั๊ดขัวแม่คือปุดไหลตวยน้ำไป หมู่เขาตี้ว่ายน้ำเป๋นก็ข้ามหล่ายปากั๋นขึงเจื้อกข้ามแม่น้ำคืออย่างทุลักทุเล ทุกคนก็สามารถข้ามกั๋นไปได้กู้คน แล้วเขาก็แป๋งแปน้อยมัดเจื้อกติดไว้ เพื่อหื้อพญาโกหากับพญาจินใจ๋พร้อมหมู่จะได้ข้ามไปตวยหาทีหลัง ว่าอั้น ส่วนตี้หน้าวัดเกต ถ้าเสียงปืนฝั่งเจ้าบุรีรัตน์หยุดลง ฝ่ายพญาโกหาก็ยิงโต้ตอบ เจ้าบุรีรัตน์ก็สั่งระดมยิงแหมใหม่ ฝ่ายพญาโกหาก็ปากั๋นหลบลูกปืนจ๋นเสียงสงบ ก็ลุกขึ้นยิงตอบโต้ใหม่ ปอหันว่าได้เวลาเมินนักแก่ หมู่พญาผาบคงเถิงหนองจ๊อมเรียบร้อยแล้ว หมู่เขาประมาณ 50 คนก็ก้อยถอนก๋ำลังตวยหมู่พญาผาบไป ฝ่ายเจ้าบุรีรัตน์หันเสียงปืนฝ่ายตรงข้ามเงียบไป ก็ส่งทหารประมาณ 20 คนขึ้นเฮือตี้ต้าแป ก็คือบริเวณจวนผู้ว่าเจียงใหม่ปัจจุบัน แล้วก็แอบขึ้นฝั่งตี้ต้าสะตอย หมู่เขาก็ก้อยลัดเลาะจ๋นมาเถิงหน้าวัดเกต บ่หันหมู่พญาผาบอยู่สักคนแล้ว เขาก็โบกธงเป๋นสัญญาณหื้อเจ้าบุรีรัตน์ฮู้ว่าบ่มีคนแล้ว เจ้าบุรีรัตน์ก็ปาทหารหมู่ละปูนกับหมู่ลำปาง ข้ามหล่ายมาหน้าวัดเกตตึงหมดตี้หั้น หลังจากนำม้าขึ้นแปมาหน้าวัดเกตได้ประมาณ 50 ตั๋ว เจ้าบุรีรัตน์ก็ขึ้นม้ากับทหารแหม 50 คน ก็ขี่ม้าไล่ตวยพญาผาบไป เพราะฮู้แน่ว่าจะต้องหนีปิ๊กบ้านตี้สันป่าสักหลวง มาหันหมู่พญาโกหาก่ำลังขึ้นแปข้ามฟาก เขาก็ฟั่งลงจากหลังม้านอนหมอบกับพื้น ระดมยิงไปยังหมู่ตี้บนแป ต๋ายตกน้ำแม่คือเป๋น 20 กว่าคน น้ำแม่คือก๋ายเป๋นแม่น้ำสีเลือด กลิ่นคาวคะคุ้งเหม็นไปทั่วจ๋นเถิงหนองจ๊อม เขาเลยฮ้องแม่น้ำคือเป๋นแม่น้ำแห่งใหม่ว่า แม่น้ำคาว เพื่อเป๋นอนุสรณ์ในคราวนั้น มาจ๋นเถิงปัจจุบัน ฝ่ายพญาโกหากับพญาจินใจ๋ ก็ยิงตอบโต้ แต่ก็บ่สามารถสู้หมู่เขาได้เลย ก็เลยยอมก๊าน หื้อโดนยับแต่โดยดี ในก๋องจดหมายเหตุแห่งชาติของกรมศิลปากรในสมัย ร.5 กล่าวว่า กบฏภาษีถูกจับเป๋นได้ 26 คน เป๋นแก๋นนำ 11 คน มีพญาโกหากับพญาจินใจ๋ก็อยู่ในหั้น ส่วนแหม 15 คนเป๋นผู้ร่วมก่อเหตุ ทั้งหมดถูกมัดตี๋นมัดมือ เดินเรียงแถวเข้าเจียงใหม่ไป พญาโกหา พญาจินใจ๋กับหมู่ 11 คน มีความผิดเป๋นอุกฤษโทษ หื้อริบทรัพย์สมบัติตึงหมด ลงพระราชอาชญาสามยก ยกละ 30 แส้ คือเฆี่ยนรวมแล้ว 90 แส้ หลังจากเฆี่ยนแล้ว เอาตั๋วขึ้นขายั่ง มัดตี๋นมัดมือบนกระดาน แห่ประจาน 3 วัน เสร็จแล้วก็เอาไปตัดหัวตี้ต้งจ๊างกาน ส่วนผู้ร่วมก่อเหตุ 15 คน ถูกเฆี่ยน 60 แส้ แล้วก็ยับเข้าคอกขังลืม ต๋ายคำคอกก็มี หมู่สยามปออกปอใจ๋ป่อยออกไปพ่องก็มี หลังจากน้ำลดแล้ว เจ้าบุรีรัตน์ก็นำก๋ำลังเข้าแคว่นหนองจ๊อม ยับญาติของพญาผาบกับหมู่ลงเส้นร่วมกบฏกับตุ๊เจ้านาละตะ เจ้าอาวาสวัดฟ้ามุ่ย กวาดล้างจับกุมจ๋นเสี้ยงกู้คนตี้เกี่ยวข้อง ท่านผู้ฟังตี้เคารพครับ โทษทัณฑ์ของตุ๊เจ้านาละตะ หมู่ญาติของพญาผาบ หมู่ตี้ลงเส้นสักก๋างหัวตั๋วเมืองว่า วะสะสะ จะเป๋นจาใด ฝ่ายพญาผาบไปเถิงเจียงตุงแล้ว จะเยียะจาใดพ่อง ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ผัวเป๋นไฟหื้อเมียเป๋นน้ำ ต๋ามแบบเบ้าโบราณ วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ